హలో హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్ పిఆర్ ట్రెండింగ్ వెహికల్స్. ఈరోజు మన ఛానల్కి అతి తక్కువ ధరలో మంచి ట్రాక్టర్ సేల్కి రావడం జరిగింది. ఈ ట్రాక్టర్కి సంబంధించిన వివరాలు ఈ వీడియోలో తెలుసుకుందాం. అంతకన్నా ముందు మీరు మన ఛానల్ని సబ్స్క్రైబ్ చేసుకున్నట్లయితే వెంటనే సబ్స్క్రైబ్ చేసుకోండి. అలాగే పక్కన ఉన్న బెల్ ఐకాన్ని యాక్టివేట్ చేయండి. అలాగే ఈ వీడియో మీకు నచ్చినట్లయితే కన్ఫామ్గా ఒక లైక్ మాత్రం చేయండి. ఇక వీడియోలోకి వెళ్ళిపోదాం ఫ్రెండ్స్. ట్రాక్టర్ చూసినట్లయితే జాన్డీర్ ట్రాక్టర్ అండి. మోడల్ వచ్చేసి 2016 5045D. ఇది జగిత్యాలలో ఉందండి. ట్రాక్టర్ చాలా బాగుందండి, గుడ్ కండిషన్లో ఉంది. రీసెంట్గా ఆయిల్ చేంజ్ చేయడం కూడా జరిగింది. దీని టైర్లు కూడా 75% కంటే చాలా బాగున్నాయండి. దీని ఇంజన్ వచ్చేసి బ్లాక్ కలర్. దీని ప్రైస్ అయితే 3,60,000 రూపీస్ అయితే చెప్తున్నారు ఓనర్ గారు. మీకు నచ్చినట్లయితే ఎవరికైనా ఇంట్రెస్ట్ ఉంటే కొనాలి అనుకుంటే ఓనర్ గారి నెంబర్ కింద డిస్క్రిప్షన్లో ఇవ్వడం జరిగింది. అతనికి కాల్ చేసి పూర్తి వివరాలు అయితే తెలుసుకోండి ఫ్రెండ్స్. అలాగే మన ఛానల్ సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. థ్యాంక్ యూ.